코로나 확진자가 늘어나며 가벼운 증상만 보이고 회복하는 분들도 많지만 심하게 앓거나 후유증을 경험하는 분들도 있습니다. 롱코비드로 불리는 이런 후유증은 피로나 기침, 가슴과 옆구리 통증, 근육통과 같은 다양한 증상을 보이는데요. 원인은 아직 명확하게 밝혀져 있지 않아 증상에 따른 치료와 함께 올바른 생활 습관을 통한 면역력 강화를 권해드리고 있습니다. 코로나 회복 이후 가슴과 옆구리 통증, 근육통이 지속된다면 약물 치료와 물리치료, 도수치료를 병행하여 통증을 효과적으로 줄일 수 있습니다. MBC 충북 닥터공감은 도민에게 정확한 건강 정보와 지역 전문의 건강 상담을 제공합니다.